హాయ్ అండి, వెల్కమ్ టు మై ఛానల్. నేను ఈరోజు మీ అందరికీ ఒక ఇంపార్టెంట్ టిప్ ఒకటి చెప్పబోతున్నానండి. ఇది ఆయుర్వేదంకి సంబంధించింది, అంటే మొక్కలకి సంబంధించింది అనమాట. మా ఇంట్లో గార్డెన్లో మంచి ఆయుర్వేదం మొక్కలు చాలా రకాలు ఉన్నాయండి. నేను మీకు వాటిలన్నిటి కోసం చెప్తాను. ఫస్ట్ మెయిన్గా తులసి మొక్క గురించి చెప్తానండి. తులసి అంటే నార్మల్గా మనం చూసే పూజించే తులసి కాకుండా కాశీ తులసి అని వేరే తులసి ఒకటి ఉంటుందండి. అది ఏదన్నా జ్వరాలకు కానీ జలుబులకు కానీ చాలా బాగా పనిచేస్తుందండి. ఇదే చూస్తున్నారు కదా, ఈ చెట్టేనండి కాశీ తులసి అంటే. ఇది జ్వరం కానీ జలుబు కానీ వస్తే పిల్లల్లో కానీ మనలో కానీ అండి ఎవరికైనా కానీ బాగా తగ్గుతుంది. 1 డేలో రిజల్ట్ కనిపిస్తుందండి. పొద్దున్న మధ్యాహ్నం సాయంత్రం తీసుకోవాలి. ఒక 4-5 ఆకులు చొప్పున 2 మిరియాలు వేసుకుని తింటే ఖచ్చితంగా 1 డేలో రిజల్ట్ తెలుస్తుందండి.